হুনরায় নি? কিতা? তোমারে একটা কথা কইতাম। কইলাও। কইতাম নি? অয় কও। কইতাম তো? অয়। কুন্তা নাই। অয়, অয়, অলা ঢং করা তো থাকো। আর হবায় যেন আব্বা আম্মার বিয়া ঠিক করার লাগি পাগল অই গেছইন, ইতা খবর রাখা দরকার নাই। ইতা কিতা কও? অখন বিয়া কিতা? বিয়ার সময় অইছে নি? তুমরা ফুয়াইন্তর লাগি সময় না অইলেও আমরা ফুরিন্তর লাগি সময় অইছে। ইতা কিতা তুমি বুঝবায় নি? আইচ্ছা, তুমি কুনু চিন্তা করিও না। অউ আলাল বাঁচিয়া থাকতে তার সুমিরে কেউ তার গেছ থাকি আলাদা করতে পারতো না। আবারও ঢং? দূর, থাকো তুমার ঢং লইয়া। হিবায় আব্বা আম্মার বিয়া দিলাউক্কা। আরে, হুনো তে। অখন আমি কিতা করতাম? আব্বারে কই দিমু সাহস করি। অউ নি ঘটনা। তফুর আলী আর মন্তাজ আলীর ফুয়া-ফুরি, আলাল আর সুমি, তে কিবা গিট্টুর গিট্টু লাগানির সময় আইছে। গিট্টু আমার নাম, সবার লগে গিট্টু লাগানি ছাড়া নাই কুনু কাম। দেখো যাই মাসি না, ফুরি গিয়া কই গেল, আর ইয়া, একবার যাইতাম আছলাম। ইয়া মালিকে কালা করছে দেখরায় নি। ফুরির কুনু খুঁজ আছে নি, হে? আমি যাইতাম আছলাম একবার বারইয়া, ফুরি তো আইতো করি অখন না। হে? ই মেঘো বারইয়া যাওয়া ঠিক অইবো নি? মেঘ তো আইয়াও পারলো না। ছাত্তি লই যাই, ফুরির আর খুঁজ নাই। ফুরির আর দিদার অইতায় না। হে? আমার ফুরি অইছে। ও আল্লাহ। ও আল্লাহ। এই ফুরি, কই আছলে? না আব্বা, অউ বান্ধবী একটার লগে দেখা করাত গেছলাম। কেনে, তুমার কুন্তা লাগবো নি? না বেটি, কুন্তা লাগতো নায়। উবা, তোরে আব্বায় দেখি তুরা। কেনে বা আব্বা, কিতা অইছে আখতা ধরি? আহ, ফুরিগুতা আমার বাক্কা শিয়ান অইগেছে। ও বেটি, তোর জন্মর বাদেউ তোর মায় আমার গেছে তোরে রাখিয়া তোর মা মরি গেল। ফুরিগুতারে শিয়ান দেখিয়া গো মাই তোর মায় যাইতে পারলো না। এখন আমি বালা এগু দামান দেখিয়া তোরে বিয়া দিয়া বাবা শান্তি অইমু গো মাই, বাবা শান্তি অইমু। অইছে তে, এখন ইতা মাত না মাতলে অয় না নি? আর আমি বিয়া করতাম না, আর আমি গেলেগি তুমারে দেখবো কে? আমারে আল্লায় দেখবা বেটি, কয়দিন বা বাঁচমু? আমি মরার আগে গো মাই তোরে একটা ডিক লাগাইয়া যাই। অইছে, অইছে, ইতা বাদ দেও। আও, ভাত খাইতায় না নি? আমার তুরা কাম আছে, আমি কাম শেষ করিয়া আই গো মাই। তুই ঘরো যা গো মাই। আচ্ছা, যাইরাম। আচ্ছা, হুনো, মেঘ আর খিয়ালে যাইও, আর জলদি আইও। আচ্ছা গো মাই, আচ্ছা, আইমুনে। ইয়া আল্লাহ, যে খালনি করছে, ছাত্তিও কিবা টাঙ্গানি লাগবো। আব্বা, ও আব্বা, আব্বা। তুমার আব্বা তো ঘরো না। ও। ও পুত, আবার কই যাও? ও তো আইলায় বাইর থাকি। আও, কুন্তা খাইয়া যাও, আও ঘরো। আমি কুন্তা খাইতাম নায়। আর আপনারে নু কইলাম আমারে বাবা ফুত ইতা কুন্তা ডাকতা না। ই কিতা কও? আমি তুমার মার লাখান নায় নি? মার লাখান? মা তো আর নায়। আর আপনে কিতা মা অইতা? আমিও আপনারে মা হিসেবে মানি না। আমার মা তো আমারে একলা ফালাইয়া মরি গেছইন। আমার আম্মা মরার বাদে আমার আব্বারে ভুলাইয়া ভালাইয়া আপনে বিয়া করছইন। ময়নায় আমারে ভুলাই ভালাই বিয়া করতো কেনে বেটা? ময়নারে আমি প্রস্তাব পাঠাইয়াউ বিয়া করছি। বিয়ার একমাত্র কারণ অইলা রে বাবা তুমি। তুমি যেন মার আদর যত্ন, স্নেহ মমতা, ভালোবাসা পাও, অউ এর লাগি আমার বিয়া করা। অয়, অয়। ও ফুত, আমি তো সব সময় তুমার মা অইয়া থাকতাম চাই। আমার ভালা লাগের না, আমি বাড়ি যাইরাম। এরে, এরে, ও ফুত, যাইরায় গি কেনে, কুন্তা খাইয়া যাও। অইছে, অইছে। ও ভাই, চিল্লাইও না, রাগ গুসা কমলে এমনেউ আইবো নে। আও, তুমার কাম শেষ নি নয়? শেষে তো ঘরো আও, তুরা মাত আছে, আও, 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 আও। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। গিট্টু নি রে? অয় বা, আমি গিট্টু। ও চাচা, তুমারে বুলো চিন্তিত লাগে। কিতা অইছে তুমার? না রে বাবা, তেমন কুন্তা নায়। অউ আমার মা মরা ফুরিগুতার কথা চিন্তা কররাম। বাক্কা শিয়ান অইগেছে। অয়, অয়, শিয়ান তো অইছে। শিয়ান না অইলে কিতা? কিতা? কিতা অইছে বেটা? কিতা অইছে? কেন? তফুরর ফুয়ার লগে ই কিতা কছ বেটা গিট্টু? আমি জীবনেও মানিয়া নিতাম নায়। মানিয়া নেওয়ার মতো তো নায়। দেখো চাচা, আমি গিট্টু মিয়া কওয়ার কাম কইলাম, বাদে কইবায় তুমি গিট্টু দেখি কুন্তা কইলায় না। আমি অখন কিতা করতাম রে গিট্টু? আমারে একটা বুদ্ধি দে। দরকার অয় আমার ফুরিরে আমি বিষ খাবাইয়া মারাইলিমু, তবুও তফুর আলীর ফুয়ার গেছে বিয়া দিতাম নায়। চাচা, গিট্টু আছে না নি? তুমার অত চিন্তা কিতার? হুনো চাচা, এক কাম করো, আমরার যে মোহন চেয়ারম্যান আছে না নি, তানর কাছে তুমার ফুরি অগুরে বিয়া দিলাও। তাইন কইন্যা তুকাইরা। এরে চাচা, তাইনর তো সম্পত্তির কুনু অভাব নাই, তুমার ফুরিয়ে সুখে থাকবো। এ বেটা, বয়স তুকাইলে তো হে বেটা আমার থাকি বড় অইবো। ওবা চাচা, সবতার বাদে তো তুমার ফুরিগুতা বালা থাকবো। আর অউ যে তফুর আলী, তফুর আলী ফুয়ার কাছে তো আর বিয়া দেওয়া লাগে না। আর কিতা লাগে তুমার? ইখান তো ঠিক আছে, কিন্তু। কুনু কিন্তু নায়। হুনো চাচা, কালকে আমি চেয়ারম্যান সাবরে লইয়া তুমরার বাড়িত আইরাম। আইচ্ছা তে, গিট্টু রে, তুই আমার বড় উপকার করলে। যা, আমি মন্তাজ আলীয়ে ভুলার মতো নায়। তে যাইগি রে। যাউক্কা, যাউক্কা। ওবা চাচা, গিট্টু আমার নাম, মানুষের উপকার করাও আমার কাম। আসসালামু আলাইকুম। আব্বা, ও আব্বা। আলাল নি বেটা, আইও। ও আলাল, আও, আইও রে বাবা। বও, বও। কিতা বেটা, আইজ দেখি অত আহ্লাদ করস, আইজ দেখি অত মায়া বাপর লাগি। ই কিতা কও আব্বা, তুমার লাগি তো আমার সব সময় মায়া আছে। জানি তো রে পুত, অখন কিতা উপলক্ষে অত খেজমত করো বাবার? গুসা করতা না তো কও। আইচ্ছা, কও কিতা হুনি। আব্বা, আমি সুমি নামে একজনরে বালা পাই, তাইরে আমি বিয়া করতাম। দূর বেটা, তোর কিতা অখন বিয়ার সময় অইগেছে নি? তে আব্বা, তুমি গিয়া তাইর আব্বার লগে মাতিয়া আইও। সময় অইলে বিয়া করমুনে। তাইর আব্বায় তাইরে বিয়া দেওয়ার লাগি পাগল অইগেছইন। হে রে, তে আর আপনে কালকেউ যাউক্কা। মাত কথা মাতিয়া রাখি দেউক্কা। আইচ্ছা, তুমি যখন কইরায়, তে কাইলউ যাইমুনে। আলহামদুলিল্লাহ। আর আমরার ফুয়া তো কুনু দিক দিয়া খারাপ না, আর আপনেও সম্মানিত মানুষ। আশা করি আপনারে ফিরাইয়া দিতো না। আইচ্ছা, আমি কাইলউ যাইমুনে, আমারে ঠিকানাটা দিস, আর আমি একলা যাইমু কিনে। অয়, অয়, আব্বা গেলে সবতা ঠিক অইযিবো। তে আব্বা, আমি অখন যাই, একটু কাম আছে আমার। আর আম্মা, আমার ব্যবহারর লাগি আমারে মাফ করি দিলে। হে রে, দেখছো নি? ফুয়া আমার আম্মা ডাকছে, আমার আম্মা ডাকছে। আমার আজকে যে খুশি লাগে, আমারে আম্মা ডাকছে। চিন্তা করিও না, সব তো ঠিক অইবো নে আস্তে আস্তে। বাবা, পান বানাও, পান দেও। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। গিট্টু মিয়া, কিতা খবর? অউ তো চাচা, আছি আর কি। ও চাচা, তুমি ইবায় কই যিতায়? যাইরাম আমার ফুয়া আলালর লাগি কইন্যা দেখাত। বয়স অইগেলে আর একটা কাম কাজ অইগেলে বিয়া করাইলুম তার। ইখান তো বা খুশির খবর। তে কার বাড়িত যাইরায়? আর ফুরির বাফর নাম কিতা? ইয়ে, বাফর নাম তো কইলো না। ফুরির নাম কিতা যেন কইলো, সুমি না কিতা রো। ওবা, সুমি কার ফুরি, ইখান জানো নি? কার বেটা? কিতা কই হুনতায় নি? তে হুনো। না, না, দরকার অইলে ফুয়ারে বিয়া করাইতাম নায়, তবুও মন্তাজর ফুরি আমার ঘরো আনতাম নায়। ও চাচা, আনার তো প্রশ্ন উঠে না। তে যা রে বাবা গিট্টু, আমারে ইতা বিষয় আশয় জানাইয়া আমার বউত বড় উপকার করলে রে বাবা। যাইগি রে বাবা, আমি যেবায় আইছলাম ভাই, আমার হিবায় যাওয়ার দরকার নাই। ওকে। ও চাচা, যাউক্কা। ও চাচা, আসসালামু আলাইকুম। ওবা চাচা, গিট্টু আমার নাম। মানুষের উপকার করা ছাড়া আর নাই কুনু কাম। কিতা অইলো? অত দেরি করলা কেনে? দেরি করমু না নি, আব্বায় বার অইতে দিরা না। আর জানো নি, আমি লুকাইয়া বাড়ি আইছি। আবার হুনলাম আব্বায় কইলা, মোহন চেয়ারম্যান বুলে আমারে দেখাত আইবা। ইতে কিতা কও? অউ বুড়া বেটা নি? তার বাদেও তো তুমার লাখান বেকার নায়। আইচ্ছা, তে আমি যাইরাম গি। হুনো তে, আব্বারে সবতা কইছি। আব্বায় কইছইন তুমার আব্বার লগে মাতাত যাইবা আইজকে। সত্যি? কিন্তু অউ বুড়াও যে আইবো। কে লইয়া আইরো ইখান জানো নি? অউ যে গিট্টু, ই বেটারে আমার এমনেউ ভালা লাগে না, আর এখন তো আর সইজ্যও অর না। গিট্টু? আইচ্ছা, তে তুমি যাও, আমি দেখমু নে ইখান। আইচ্ছা, তে আমি যাইরাম গি। যাও। ও বা গিট্টু ভাই। ভাই। আলাল নি রে? আমারে দেখিয়া কিতা অন্য কেউ মনে অর নি? অন্য কেউ মনে অর না। তো ডাকছস কেনে, কুনু দরকার নি? আমি দরকার ছাড়া তুমারে কুনদিন ডাকছি? আর তুমার লগে তো আমার দেখাও অয় না কুনুদিন। কিতা দরকার রে ভাই? ক চাই ভাইরে। বুঝলাম না গিট্টু ভাই, তুমি দেখি আইজকে বড় আস্তে আস্তে মাতরায়, ডরাইরায় নি আমারে? ডরাইরাম না ভাই, ডরাইতাম কেনে? তুই ছোট ভাই, তোরে মায়া করি মাতরাম। মায়া করি মাতরায়? ভাইয়ের লাগি যুদি অত মায়া থাকে তুমার, তাইলে ভাইয়ের প্রেমিকারে তুমি অন্য একটা বুড়া বেটার গেছে কেনে তুলিয়া দিলাইরায়? ও আলাল, তোর কথা তো ভাই কুনতাও বুঝরাম না। না, না, অখন তো কুনতা বুঝতায় না। হ্যাঁ। মনে অইলো ভাজা মাছটা উল্টাইয়া খাইতে পারো না। হ্যাঁ? ই কিতা কও? কিতা কইতাম? মকন চেয়ারম্যানরে লইয়া সুমির বাড়ি প্রস্তাব লইয়া কে গেছে? কে গেছে? আমি গেছি না, তবে যাইমু। হুনো গিট্টু ভাই, তুমি অতদিন আলালরে বালা দেখছো, যদি যদি উল্টাপাল্টা করার চেষ্টা করো, আলালে বাদখান দেখিলিবায়। এ আলাল, তুই ইতা লইয়া চিন্তা করিস না, ভাই আছি তোর লগে, তুই যা, নিশ্চিন্তে যা। দেখো মতিন, কথা যেন ঠিক থাকে, নাইলে তো বুঝরায়, আমার নামও কিন্তু আলাল। আমি তো জানি তোর নাম আলাল। যা, তুই ইতা লইয়া চিন্তা করিস না, মাথাও গরম করিস না, যা, বাড়ি যা। মনো রাখিও। আচ্ছা। মনো রাখিও কিন্তু। হুন, গিট্টু আমার নাম, মানষর উপকার ছাড়া করি না আর কুনু কাম। ও মন্তাজ আলী চাচা, মন্তাজ আলী চাচা, আমি গিট্টু মিয়া। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ও চাচা, তুমি নয়া জামাই, তাইন সালাম দিছইন না। তে আরেকবার আমি সালাম দিলাই। আসসালামু আলাইকুম। ইয়াল্লা, লইলাম তো, ওয়ালাইকুম সালাম। তে উবা, আমি চেয়ার লই আই। ও চাচা, হ্যাঁ? ও লুচিয়া। ওই। খাড়াও, আমি আনলাম। খাড়াও। ইয়াল্লা রে বাবা। হলো, হলো, ও। আউক্কা, আউক্কা, চেয়ারম্যান সাব আউক্কা। ও চাচা, যে কারণে আইছলাম তুমার কাছে। ও চাচা, অতক্ষণ যেতা কইলাম, সবতা তো বুঝলায়। ও বেটা, সবতা বুঝছি তো রে পুত, কিন্তু আর কিন্তু কিতা? আমার সম্পত্তির কিতা কমতি আছে নি? ইটা ঠিক আছে, একবারও আমি চেয়ারম্যানো জিততাম পারছি না, তার বাদেও তো লোকে আমারে চেয়ারম্যান কইয়া ডাকে। ও চাচা, চেয়ারো বইলে চেয়ারম্যান চেয়ারম্যান একটা ভাব আইলো। যদি আমারেও একটা চেয়ার দিতা নানি, আমার মধ্যেও একটা চেয়ারম্যান ভাব আইলো। আচ্ছা, চেয়ার আমি তুমারে দিমুনে, আগে মাতটা শেষ করো। তে আর বিয়ার দিন তারিখ ফালাই দেই, না কিতা কও চাচা? আমারে থুড়া সময় দিলে ভালা অয়, আমি একটু বুঝি শুনি জানাইতাম অইবো। আচ্ছা, কাইল আইয়া গিট্টু আইয়া মাত শেষ করিয়া যাইবো। আচ্ছা চাচা, তে আমরা অখন উঠি যাই। আচ্ছা রে বাবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাউক্কা। আব্বা, আমি এই বুড়া বেটারে বিয়া করতে পারতাম নায়। তে তুমি কিতা করতায় গো মাই? আমি একটু হুনি। না মানে আব্বা, আমি আলালরে বালা পাই। তে তো গিট্টুর কথা ঠিক, হ্যাঁ? অউ নি তফুর আলীর ফুয়া। না, না, আমি তফুর আলীর ফুয়ার গেছে আমার ফুরি বিয়া দিতাম নায়। কেনে আব্বা, কিতা অইছে? হুনতে নে কিতা অইছে? তে হুন। সবতা তো বুঝলাম আব্বা, ইকানো আমার আর সুমির দুষটা কিতা? এরে, হাছাউ তো, ইকানো তারার দুষটা কিতা? দুষ নায়, কিন্তু আমি মন্তাজর লগে আত্মীয়তা করতাম পারতাম নায়। আচ্ছা আব্বা, অউ যে সমস্যার কথা কইছলায়, ইতা কথা তুমারে কে কইছিল? গিট্টুয়ে কইছে। গিট্টুয়ে যুদি আমারে সবতা না কইতো, তে তো মন্তাজে আমার সবতা শেষ করিলাইলো অনে। আচ্ছা বুঝছি, আমি একটু বাইরাম। এরে, আরেকবার বালা করি একটু ভাবিয়া দেখইন না। ইনো ভাববার কুন্তা নাই, আমি যেখান কইছি অখানউ, ইনো কুনু সম্পর্ক অইতো না। আমার আব্বা আর তুমার আব্বা খুব বালা বন্ধু আছলা। তারা একলগে ব্যবসাও করছইন নাকি। কুনু একটা ভুল বুঝাবুঝির কারণে আজকে তারা একজন আরেকজনরে দেখতাও পারে না। আর ই ভুল বুঝাইয়া মাইরটা কে লাগাইয়া দিছে, কও চাইন? অউ গিট্টুয়ে গিট্টু লাগাইছে। তাইলে তো ইখান একমাত্র গিট্টুও ঠিক করতে পারবো। আচ্ছা, তে তুমি বাড়িত যাও, আমি মকন চেয়ারম্যানর গেছে যাই, তাইনরে বুঝাইয়া কইলে আশা করি কিচ্ছু বুঝবা। বেটা বিয়া পাগল অইলেও মানুষ কিন্তু বালা। আর অউ গিট্টুর বাইচ্চা গিট্টুরে একমাত্র তাইনউ ধরতে পারবা। তে তুমি যাওগি। আচ্ছা, তে আমি যাইরাম। গান গাই আমার মনরে বুঝাই, মন থাকে পাগল পারা। আর কিছু চায় না মনে গান ছাড়া, গান ছাড়া। আর কিছু চায় না মনে গান ছাড়া। গান গাই আমার মনরে বুঝাই, মন থাকে পাগল পারা। গান গাই আমার মনরে বুঝাই, মন থাকে পাগল পারা। আর কিছু চায় না মনে গান ছাড়া, গান ছাড়া। আর কিছু চায় না মনে গান ছাড়া। গানে বন্ধুরে ডাকি, গানে প্রেমে ছবি আঁকি, গানে বন্ধুরে ডাকি, গানে প্রেমে ছবি আঁকি, পাবো বলে আশায় থাকি, না পাইলে যাব মরা। পাবো বলে আশায় থাকি, না পাইলে যাব মারা। আর কিছু চায় না মনে গান ছাড়া, গান ছাড়া। আর কিছু চায় না মনে গান ছাড়া। গান আমার যত মালা, গানে খুলে প্রেমের তালা। গান আমার যত মালা, গানে খুলে প্রেমের তালা। প্রাণ বন্ধু চিকন কালা, অন্তরে দেই সাড়া। প্রাণ বন্ধু চিকন কালা, অন্তরে দেই সাড়া। আর কিছু চায় না মনে গান ছাড়া, গান ছাড়া। আর কিছু চায় না মনে গান ছাড়া। কিতা বেটা? গিট্টু নি বেটা? অয় বা চাচা। ও, তোরে তো পাইলাম বেটা, ভালা অইছে। কেনে চাচা? কুনু দরকার নি আমার? অয়, দরকার আছে তুরা বেটা, পাইলাম তুরা দরকারি মাত মাতিলিমু নে। কিতা কওছাইন দেখি চাচা? এ বেটা গিট্টু, আমি তো মানসিকভাবে কিছু চিন্তাত আছি রে বা। অউ যে তুই আমার ফুয়া সম্পর্কে কিতা কিতি কইলে, ইতা কিতা বেটা, হকলতা হাছা নি বে? চিন্তাত থাকতায় কেনে বা চাচা? আর বিনা বাতাসে কিতা গাছর পাতা লড়ে নি? লড়ে না রে বাবা, হাছাউ। কিন্তু কিন্তু কিতা বা চাচা? ও বেটা, কিন্তু রে বাবা, কিন্তু মানে বউততা। অউ যে তোর কথায় আমি যেনে মন্তাজ আলীর লগে অত হিংসা কররাম, ইতা লইয়া নি বাদে নি আমি কুনু শরম পাই, কুনু বিপদো নি পড়ি রে বা? তফুর আলী চাচা, তুমি অতা লইয়া চিন্তা কররায়। আর ওদিকে দেখো, মন্তাজ বেটায় কিতা করে, বেটায় মুছো তাও দের, আর কিলা পারে তুমারে খালি পেছো ফালাই দিতো। আইচ্ছা, যা রে বাবা, যেখান অইবার অইবো নে, আমারে পেছো ফালানি অত সুজা নায় বেটা। তে আর তুমি অত চিন্তা কররায় কেনে বা চাচা? যাও, তুমি তালু আছে না নি, তালুত তেল দিয়া গিয়া ঘুমাও। হে তো খালি মুছো দের, তুমি তালুত তেল দেও, যাও। আইচ্ছা, তে আর আমি যাইগি রে বাবা। আইচ্ছা, যাও। ওকে, যাই। চাচা, আসসালামু আলাইকুম। গিট্টু আমার নাম, মানষর উপকার ছাড়া করি না আর কুনু কাম। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। তুমি তফুর আলীর ফুয়া নি বা? নামটা যেন কিতা? জি, আমার নাম আলাল। অয়, অয়। তে ভালা আছো নি? জি চাচা, থুড়া দরকার আছিল আপনার লগে। কও চাই। জি চাচা, কইরাম। ইতা কিতা কও বা? হে? গিট্টু তো আমারে বুঝ দিয়া বিয়া করাই আরছিল। অখন কিতা করতাম চাচা কইন? গিট্টু ভাইর লাগি যে তারা দুই বন্ধুর মাঝে অত বড় দূরত্ব তৈরি অইছে, তা কুনুদিন বুঝছি না আমরা। আর আব্বার যে ইলান কুনু বন্ধুও আছিল, তাও জানতাম না। আইচ্ছা, তুমি ইতা চিন্তা করিও না। কালকে বিকালে তুমি মন্তাজ আলীর বাড়িত তুমার আব্বারে লইয়া আইও। আমি গিট্টুরে লইয়া যাইমু, সবটা ঠিক করিয়া দিমু। জি চাচা, আমি যাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বে ফয়সল, কই যাইতে? তোরে আস্তা দিন ধরি তুকাই, তুই কই থাকস? কেনে বে? অত মন্তাজ চাচার বাড়িত যাইতাম বে, গিট্টুর বিচার একটা। গিট্টুর বিচার? হাছা নি বে, বাক্কা দিন বাদে একটা কামর কাম পাইলাম রে। বুঝলাম না, তুই বড় খুশি অইলে দেখি, তোরে কিতা গিট্টু উট্টু লাগাইছে নি? আমারে লাগাইতো পারছে না, তবে চেষ্টা করছে। অউ হুনছি মন্তাজ আলী চাচা আর তফুর আলী চাচারে বুলে যে পেচ লাগাইছে। অয় বে, অউ যে মখন চেয়ারম্যান বেটায়ও না খরাঘাত লইয়া ঘুরার। আয় যাইতে নি? না রে ভাই, ইবায় যাইস না ভুলেও। কুনবায়দি কুন পেচ লাগাই দিবো, বাদে ফাঁসি যিমু আমরা। ইবায় কাম নাই যাওয়ার। এ বেটা, তুই ফুটি মাছো জান লইয়া চলস নি? অউ কারাক্কারা ডরাই গেলে দেখি। ডরাই না রে ভাই, তবে মান ইজ্জতরে ডরাই। ডরাইস না, আমি ফয়সল, সব কামো সফল। তুই সফল, আমি ব্যর্থ বালা রে ভাই। তুই জানোস নি আমার যে বাপ, ইতা যুদি হুনইন আমারে চান্দর দেশো পাঠাইলিবা। তুই যাইতে নায় বুঝছি, তে কিতা করতে অখন? আয়, দুইগুই দোকানো গিয়া চা এক কাপ খাইমু নে। তে আট, আট, আট। আপনারারে ইখানো ডাকানির একটাউ কারণ যে আপনারার মধ্যে যে ভুল বুঝাবুঝি ওটা সমাপ্ত করার লাগি। আর গিট্টুয়ে আমার লাগি যে বিয়ার প্রস্তাব দিছে, এর লাগি আমি লজ্জিত। জি না ভাইসাব, আপনে ইলা মাতবা না, কারণ আপনে একজন সম্মানী মানুষ। চেয়ারম্যান সাব, আসলে ব্যাপারটা বুঝাইয়া কউক্কা। গিট্টুয়ে গিট্টু লাগাইছিল, হেও ছুটাও। ওবা গিট্টু, সবটা স্বীকার করো। ওবা তফুর আলী চাচা, মন্তাজ আলী চাচা, তুমরার দুইজনর চাউলর গুডাউনো যে আগুন লাগছে, আগুন লাগিয়া পুড়িয়া যে সবটা শেষ অইগেছে, ই আগুনটা আমি লাগাইছলাম। লাগাইয়া একজনে গেছে আরেকজনর কথা গিট্টু লাগাইছে, যে তাইন হিংসা করিয়া আগুন লাগাইছে। আমি আপনারার ব্যবসা আর দুইজনর বন্ধুত্ব নষ্ট করছি। আমারে আপনারা মাফ করি দিলাউক্কা, আর দরকার অয় পুলিশো দিলাউক্কা। অত বড় ভুলর মাঝে আছলাম নি আমরা? বন্ধু মন্তাজ আলী, তুই আমারে মাফ করি দে রে ভাই। বন্ধু, ভুল তো আমিও বুঝছি, তুমি আমার গেছে মাফ চাও কেনে? আগে আমরা দুইও বন্ধু মিলিয়া গিট্টুরে মাফ করি দেই, যেহেতু হে তার ভুল বুঝতো পারছে। অয়, অয়, অটাউ ভালা অইবো, মাফ করি দেউক্কা তারে। আব্বা, আমরার বিষয়টা। ওই বেটা, ইখান আমি দেখরাম। বন্ধু মন্তাজ আলী, যেহেতু ফুয়ায় ফুরিরে পছন্দ করিলাইছে, আও, আমরা দুইও বন্ধু কুলাকুলি করিয়া বিয়াই অইযাই। অয়, অয়। আও রে বাবা, ও বেটি মাই, হুনো রে বাবা, তুমিতাইন সুখে শান্তিতে থাকো, আমি ইকটা চাই। সবার উদ্দেশ্য একটাউ কথা আমার, কেউর কথা হুনিয়া, বিশ্বাস করিয়া বড় কুনু সিদ্ধান্ত নিবা না। আগে নিজে যাচাই বাছাই করবা, তার বাদে যদি সঠিক মনে অয়, তাইলে সিদ্ধান্ত নিবা, না অইলে নিবা না। আর একটা কথা মনো রাখবা, আন্দাইরর মাঝে নিজর ছায়ারেও বিশ্বাস করা যায় না।